여러분 3월 23일이 무슨 날인지 아시나요? 바로 국제강아지의 날이라고 합니다. 국제강아지의 날은 2006년에 미국의 반려동물학자 콜린 페이지의 제안으로 시작되었습니다. 이날은 모든 강아지들을 사랑하고 보호하기 위한 날입니다. 이를 기념하고 더 나은 환경을 위해 힘을 모으고 있습니다. 전 세계 애견인들은 이날을 기념하기 위해 SNS에 반려견, 사진과 함께 해시태그 NATIONALPPYDAY 해시태그를 사용해 유기견 입양 문화를 확산시키고 동물 보호에 대한 인식을 높이는 챌린지를 진행하고 있습니다. 애견인들의 목표는 간단합니다. 동물들에게 더 나은 삶을 제공하기 위해 노력하고 성숙한 반려동물 문화를 조성하여 입양을 통한 동물 보호의 중요성을 알리는 것입니다. 모두가 함께 노력하면 우리는 반려동물들의 행복한 삶을 위해 많은 것을 이룰 수 있을 것입니다. 따라서 입양을 고려해보는 것은 동물 보호에 큰 도움이 될 수 있습니다. 여러분 사지 말고 입양하시는 건 어떨까요?